일로 와. 할 수 있다. 아이고 아이고 아이고. 리아. 기껏 깔아주니까 불편. 꽁치에 총각김치 조합은 처음 본다. 진짜 저렇게 캔 공치 한번 사 먹어봐야지. 저거 옛날에 먹어본 거. 나리 한번 가끔 먹고 싶다고 해서 사서 우리 가끔 해 먹는데 근데 저거 보면 아 나도 천조 공치 한번 사 먹어봐야 되겠다. 옛날에 저게 엄청나게 맛있었는데 내가 혼자 이렇게. 아 근데 그 감칠맛 있잖아요. 그치. 여기 너 나왔다고야. 제가 5년 전에 이 사람들이 저렇게 젊은 사람이나 늙은 사람들이 그런 걸 그렇게 붙이고. 살짝 보인 다음에 빨간색 팬티를 입고 뒤에 이제 조선총잡이라는 미니 시리즈에서 고정. 이거 소설하고 두고. 마음 그뭐 그랬어요. 그래도 대표적인 작품이 뭐 여러 개 있지만 그래도 요게는 리아 나가봐.
쟤 뭐하지? 뭐 이렇게 가자. 집에 가자. 이리 와. 더 놀려고 할 것 같아. 여긴 안 나가려고 꽃 있더라고. 빨리 와. 수요는 바다 불 안 걸어봤을 건데. 띠야. 들어가네, 이 새끼. 여기도 못 들어가? 느낌이 이상한가 보다. 다시 올라가. 리오, 가봐. 리아. 야야 너무 빠른데 리아. 리아 가봐. 리오. 어머. 어머머. 어머머. 야, 너 우리 집 식구 맞다. 너무 좋아하는데? 어머, 야, 잡아. 젖었어.
저게 저기서 놔두고 우리가 가면 뛰어내릴까? 내리죠, 엄마. 내려. 못 내릴 것 같은데. 아니야, 내려. 내려? 어. 급하니까 뛰어 내리더라고. 어. 우리 간다. 넌 거기 있어. 뛰어. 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 슉슉슉슉. 뛰어. 리오 일로 와. 리오 이리 와. 리오 이리 와. 리오 이리 와. 뛰어. 알지. 괜찮, 여기. 확인했어. 이거 모나카인가, 이거는. 바삭한가. 그리고 뭐 하나 시켜. 은혜 먹고 싶은 거 시켜. 엄마 이런 거 될 때 다 찍어봐. 뭐해? 응? 고구마 맛이 너무. 그 가난 오리집. 거기서 아니 그냥 주문했어. 우린 다 먹어서 똑같은 제품을 쿠팡에서. 또 주둥이만 나가면은 밀고 나가는 건 몸뚱아리는 그럼 자연력 나가지. 소스는 계란 노른자입니다. 계란 노른자를 익게 써요. 이렇게 써요. 하얀 거는 쓰면 안 돼요? 노른자를 쓰게 된 이유가 애기들한테 계란을 먹일 때 노른자를 안 먹고 항상 흰자만 먹이잖아요. 안 먹잖아요, 노른자. 나와. 문 열고 나와. 나오세요. 또 닫겠다. 나와. 나와야지. 얼굴을 뒤밀어. 얼굴을 뒤밀면 나오잖아. 어떻게 나와야지? 리오 일로 와. 어떻게 빨리 나와야지? 와, 얼른 와. 왜 잘했네. 왜 화풀이야? 남의 안 꺼내줬어. 차 잘 지키고 있어야지. 근데 장사를 안 하네 이렇게 붉은데 좀.
안 가? 뭐가 있어 밖에? 리오. 리오? 그냥 공개가지고. 여기요. 봉골이가 모르겠네. 매운 거 하나 하고 먹어. 많이 했어? 네. 리오. 세 분이서 또 열심히 일을 하고 계시니까 잠 더 깨시고. 리오, 공원이 있네. 리아. 리아. 무서워.